공연에서 금곡구 특별 공연에서 배웠었는데요. 금곡 호수 위에서 펼쳐지는 색소폰 연주를 듣고 진아은 씨의 찐팬이 되었습니다. 네, 오늘 바다가 보이는 이곳 천국항 무대에서의 연주는 더 기대가 됩니다. 풍부한 감성과 세련된 음색으로 사랑받고 있는 색소포니스트 진아은 씨를 모시겠습니다.
안녕하세요 여러분, 색소폰 연주자 진아연입니다. 앵콜 벌써 앵콜이요? 어떻게 하시지? 한 곡 남은 거 어떻게 하셨어요? 제가 이쪽에 가서 좀 신나게 놀아드렸는데 이쪽 안 가면 서운해 하실 것 같아. 그쵸? 이번엔 저쪽 가서 열심히 또 놀아보도록 하겠습니다. 마지막 곡 둥지 들려드릴게요. 와, 정말 멋진 무대 정말 감사드립니다. 네, 앵콜을 계속 외쳐주고 계신데요. 네, 안타깝게도 진아 씨께서 다음 공연 여러분 들리세요? 네. 원래는 정말 새 곡으로 돼 있었어요. 그래서 지금 방금 USB를 띄워가지고 또 새로운 곡 들려드리려고 하는데 마지막 곡 1, 2, 3, 4라는 곡 진짜 들려드리고 저 내려가도록 할게요. 하나, 둘, 셋, 넷!
지금까지 색소폰 연주자 진한이었습니다.